붉은 불길 속 목숨을 건 도주. 과연 그녀는 누구의 아이일까? 평범했던 어느 날 모든 것이 불탔습니다. 하루아침에 모든 것을 잃고 도망쳐야 했던 이름 없는 운명. 그림자가 되어 지키려 했던 침묵 속에 묻어둔 비극. 그의 마지막 헌신이 당신의 심장을 올릴 것입니다. 권세가 하늘을 찌르며 대궐 같은 기와집에서 부족함 없이 자라났던 이 참판댁의 외동딸 설이는 가문이 하루아침에 개역죄인이라는 억울한 누명을 쓰고 멸문지화를 당하던 그 잔인하고 처참한 날 모든 것을 잃었습니다. 붉은 불길이 온 집안을 무자비하게 집어삼키고 검은 연기가 하늘을 가리며 비명과 곡소리가 마당을 가득 채우던 지옥 같은 혼돈 속에서 꽃 같은 교수 설이는 관비로 끌려가 평생을 고초 속에 보내야 할 비참한 처지에 놓였습니다. 그때 겁에 질려 하얗게 질린 채 온몸을 떨고 있던 그녀의 차가운 손을 꽉 잡고 타오르는 불길을 뚫고 어두운 뒷문으로 빠져나온 이가 있었습니다. 집안에서 가장 미천하고 보잘것없어 늘 무시받던 평생 말을 잃은 채 살아온 노비 무명이었습니다. 평생 말 한마디조차 세상에 내뱉지 못했던 그는 분노와 슬픔으로 가득 찬 세상의 소음을 뒤로한 채 그저 묵묵히 그녀를 업고 험한 칼바람이 몰아치는 산길을 넘고 또 넘었습니다. 서리의 고운 비단신은 거친 바위와 나뭇가지에 찢겨나가 너덜너덜해졌고 발끝에선 붉은 피가 배어나와 흰 눈밭을 물들였지만 무명의 넓고 단단한 등은 그녀에게 유일하게 안전한 피난처였습니다. 어찌하여 나를 구하는 것이냐? 다들 도망치기 바쁜데 어째서 천한 네가 나를 위해 목숨을 거는 것이냐? 내게 무엇을 바라는 것이냐? 무명은 차마 대답할 수 없었기에 그저 거칠고 갈라진 손으로 그녀의 흐르는 눈물을 조심스레 닦아줄 뿐이었습니다. 그 무겁고 따뜻한 손길만이 그녀의 흐느낌을 먹게 하는 세상 유일한 위로였습니다. 기나긴 도피 끝에 도달한 깊은 산골, 쓰러져가는 낡은 오두막에서의 생활은 고달픔과 가난의 연속이었습니다. 고운 무명 한 필 손수 만져보지 않고 물 한 방울조차 손에 묻히지 않던 양반가의 귀한 교수 설희는 이제 억센 삼배옷을 입고 거친 밭을 일구는 안악이 되어야 했습니다. 하지만 무명은 그녀의 손가락에 생채기가 나고 굳은 살이 박이는 것을 가장 가슴 아파했습니다. 봄이면 산과 들을 헤매며 가장 연한 나물과 꽃을 꺾어 조용히 문 앞에 놓아두었고 한여름에 무덥고 습한 밤이면 서리의 잠자리에 모기가 들지 않도록 새벽 내내 쑥을 태워 연기를 피웠으며 가을이면 달고 맛있는 밤과 대추를 가득 따와 부엌 구석에 채워두곤 했습니다. 그는 20년이라는 세월 동안 단 한 번도 서리가 머무는 방의 문턱조차 넘지 않았습니다. 그것은 신분의 벽을 넘지 않으려는 미천한 이의 조심스러움이자 무너진 세상 속에서도 그녀가 가진 품위와 존엄만은 끝까지 지켜주고 싶었던 여인에 대한 가장 극진한 예의이자 헌신이었습니다. 그저 추운 겨울날이면 차가운 거적대기 위에 누워 문 밖에서 그녀가 마른 기침을 앓는 소리에 차마 잠들지 못하고 가슴을 졸이며 행여 새벽녘 찬바람이 새어들까 한밤중에 조용히 풀을 쏘어 문풍지를 새로 바를 뿐이었죠. 서리에게 무명의 존재는 어느덧 매일 들이쉬는 공기처럼 숨쉬는 것조차 인지하지 못할 만큼 당연하면서도 그녀의 삶 전체를 지탱하는 묵직한 구원이 되어 있었습니다. 하지만 세상의 잔인한 운명은 그들을 산골짜기에 편히 쉬게 내버려 두지 않았습니다. 집안의 대를 완전히 끊고 서리를 잡아 공을 세우려던 탐욕스러운 관군들이 끈질긴 추적 끝에 결국 그들이 숨어 살던 깊은 골짜기까지 들이닥치고야 말았습니다. 거친 말발굽 소리가 고요하던 오두막 앞들을 사정없이 에워싸고 쇠붙이 부딪히는 소리가 가깝게 들려오는 위기의 순간 무명은 주저없이 서리를 벽장 가장 깊고 어두운 곳에 밀어넣었습니다.
그리고 난생 처음으로 그녀의 흔들리는 두 눈을 똑바로 응시했습니다. 늘 죄인처럼 아래만을 향해 있던 그의 눈빛이 그 순간만큼은 세상에서 가장 강인하고 든든한 빛을 뿜어내며 소리 없이 외치고 있었습니다. 부디 살아남으소서. 꼭 살아남아 저를 기억해 주소서. 그는 20년 전 부러진 낡은 낫 한 자루를 꽉 쥐고 문을 열고 밖으로 걸어 나갔습니다. 문이 닫히는 투박한 소리와 함께 벽장 틈새로 비치던 한 줌 빛마저 사라졌고, 이내 문 밖에서는 날카로운 창검이 맞부딪히는 파열음과 비정하고 끔찍한 짐승들의 비명, 그리고 멀리서 들려오는 무명의 둔중한 신음소리가 번갈아 귓전을 때렸습니다. 서리는 제 입술을 피가 낭자하도록 깨물며 숨소리조차 내지 못한 채 흐르는 눈물로 온 얼굴을 적시며 기도하고 또 기도했습니다. 마침내 지옥 같은 소란이 거짓말처럼 잠잠해지고 떨리는 손으로 조심스럽게 벽장문을 열고 나온 서리의 앞에는 눈물 없이는 차마 볼 수 없는 비극적인 광경이 펼쳐져 있었습니다. 피투성이가 된 채 마당 한 구석에 거대한 늙은 소나무에 쓸쓸히 기대앉아 헐떡이는 무명이 있었습니다. 관군들은 그의 목숨을 건 저항에 밀려 모두 상처를 입고 흩어졌지만 그의 가슴과 복부에 깊게 새겨진 상처들은 이미 그의 남은 숨결이 얼마 남지 않았음을 가리키고 있었습니다. 서리는 찢어지는 듯한 오열을 토해내며 무명의 피비린내 나는 품 안으로 달려가 안겼습니다. 무명아, 정신 좀 차려보아라. 눈을 떠보아라. 네가 이리 허망하게 가버리면 나 홀로 이 험하고 외로운 세월을 어찌 살란 말이냐. 제발 죽지 말거라. 무명은 마지막 순간 가늘게 떨리는 손을 피가 흥건히 묻은 품 안 가장 깊숙한 곳으로 가져갔습니다. 그리고 그가 꺼내놓은 것은 검붉은 피로 얼룩졌지만 모서리 하나 구겨지지 않고 정갈하게 접힌 연분홍빛 비단 손수건이었습니다. 그것은 20년 전 서리가 아직 세상의 찬란함을 누리던 시절 꽃구경을 나갔다가 잃어버렸던 바로 그 손수건이었습니다. 사실 무명은 평범한 노비가 아니었습니다. 서리의 아버지가 잔인하게 숙청하고 가문을 몰락시켰던 상대 가문의 유일하게 살아남은 어린 아들이었지요. 복수와 징후로 평생을 칼을 갈며 살아야 마땅할 운명이었음에도 그는 어린 시절 우연히 담장 너머로 보았던 서리의 해맑고 천사 같은 미소를 잊지 못했습니다. 그리하여 그는 스스로 가문의 복수 대신 평생을 그녀의 뒤편을 묵묵히 지켜주는 그림자 노비이자 자신의 존재를 숨긴 채 말을 하지 않는 자로 살아가기를 선택했던 것입니다. 원수의 딸을 사랑하게 된 비극적 운명을 그는 기꺼이 수용했던 것이지요. 무명은 꺼져가는 마지막 생명의 불꽃을 간신히 태워 설희의 떨리는 두 손 위에 그 빛바랜 손수건을 가만히 쥐어주었습니다. 그리고 목구멍으로 솟구치는 핏물을 애써 삼키며 평생 내뱉지 못했던 진심을 담아 소리 없는 입모양으로 세상에서 가장 간절하고 애틋하게 고백했습니다. 부디 아프지 말고 살아가소서. 그의 일그러지고 피 묻은 얼굴 위로 20년이라는 긴 세월 동안 단 한 번도 보여주지 않았던 환하고 눈부신 미소가 마침내 꽃 피듯 번져나갔습니다. 그것은 잔인한 비극적 운명의 폭풍 속에서도 결국 사랑하는 이를 온전히 지켜낸 자만이 지을 수 있는 세상에서 가장 슬프고도 아름다운 마지막 작별의 인사가 되었습니다. 무명이 묻힌 쓸쓸하고 고요한 언덕 위에는 그가 살아생전 산에서 손수 케어와 오두막 마당가에 심어주던 소각하고 여린 야생 들꽃만이 흐드러지게 피어나 쓸쓸한 바람에 춤추듯 흔들리고 있습니다. 서리는 매일 아침 그 무덤가를 찾아 이제는 붉게 물든 비단 손수건을 품에 안고 하염없이 흐르는 눈물을 닦으며 생각합니다. 평생 그 흔한 이름 한 번 제대로 따뜻하게 불러주지 못했던 그 남자가 건넨 기나긴 침묵의 헌신이 실은 모진 풍파에 완전히 무너져 내린 자신의 삶을 지탱해준 가장 크고 견고한 기둥이었음을 깨달은 것입니다. 말이 너무도 쉽게 넘쳐나고 진심마저 가벼운 바람처럼
쉽게 흔들리는 오늘날. 여러분이 마음 깊이 간직하고 있는 진정한 사랑과 헌신의 모습은 과연 어떠한가요? 때로는 수백 수천 마디의 화려한 미사여구보다 상대의 한 걸음 뒤편에서 소리 없이 자리를 지켜주며 모진 비바람을 막아주는 묵묵한 침묵의 온기가 영혼에 더 깊고 영원한 안식처를 전하기도 합니다. 오늘 들려드린 무명과 설희의 애절하고도 숭고한 이야기가 차가운 바람이 부는 여러분의 마음 한구석에 오랫동안 꺼지지 않을 은은한 등불과 깊은 위안을 남겼기를 진심으로 바랍니다.